오늘은 제가 종로삼가라는 노래를 들고 왔습니다. 이 노래는 이제 가수 한혜진 씨가 최근에 발표한 신곡이에요. 일단 한번 들어볼게요. 천천히 분위기 있게 부르는 거고, 그 밑에 이 노래의 본 노래는 그 밑에부터예요. 비가 오면 그리워요, 그리우면 비가 와요, 한시도 뗄 수 없는 지독한 내 사랑아. 제가 네모 쳐놨죠? 그 밑에도 네모가 있죠? 왜? 노래가 똑같은 거예요. 그 밑에는 같이 불러볼게요. 시작. 기다리다 잠들어요, 꿈속에서 기다려요, 눈시울 반짝이는 깊은 밤. 이렇게 똑같은 걸 두 번 부른 거예요. 그죠? 그 다음 밑에 볼게요. 돌아온다 했잖아요, 겨울 지나 벚꽃 피는 봄날에. 요거 하고요. 뒤에 돌아온다 했잖아요, 이미 떨어져 버린 그대. 요렇게가 또 똑같은 멜로디 두 번 부른 거예요. 즉 이 노래는 두 개짜리야. 두 개짜리 네모 세모 두 개. 동그라미는 이따 따로 연습하면 되고. 그러니까 거의 노래는 끝난 거나 마찬가지. 간단한 노래입니다. 멜로디 두 개, 네모 세모. 그러면 비가 오면부터 이 노래는 수업을 할게요. 빨리 부르는 신나는 부분만 먼저 할게요.
비가 오면 그리워요. 그리우면 비가 와요. 한번 해볼까요? 시작. 비가 오면 그리워요. 그리우면 비가 와요. 그렇죠. 뭐 이게 설명도 필요 없는 똑같은 거 두 번 부르는 거예요. 앞에 비가 오면 그리워요랑 뒤가 그리우면 비가 와요가 콩나물 대가리 보면 모양이 똑같습니다. 맞죠? 근데 앞에 비가 오면이 뒤에 그리우면보다 한 칸 위에 있어요. 높다는 소리야. 앞에 게 높고 뒤에 게 지금 낮거든. 요건 높고 낮은 게 아니고 세게 부르고 살살 부를 거야. 똑같은 걸 두 번 부를 건데 앞에는 세게 비가 오면 그리워요. 그 다음에 힘 빼고 그리우면 비가 와요. 요렇게 부르라는 거예요. 여러분이 한번 불러보세요. 시작. 비가 오면 그리워요. 힘 빼고 그리우면 비가 와요. 똑같이 부르는 거예요. 비가 오면 뒤에 그리우면 이런 식으로 콩나물 대가리를 네 개씩 그려놨잖아요. 요럴 때는 노래를 두 글자씩 부르세요. 비가 오면 그리워요. 그리우면 비가 와요. 그러면 노래 저절로 돼요. 시작. 비가 오면 그리워요. 그리우면 비가 와요. 그렇죠. 그러면 그 밑에 보면 기다리다 잠들어요 있죠. 노래 똑같단 말이야. 시작. 기다리다 잠들어요. 웃음 속에서 기다려요. 자, 거기 보면 려요. 제가 려요에 려에다가 올라가는 화살표 그려놨는데 맞아요? 네. 그리고 려에다가 체크해놨어요. 세게 보라고. 꿈속에서 기다려요. 올리시라고. 꿈속에서 기다려요. 시작. 꿈속에서 기다려요. 그래요. 그 위에 보면 그리우면 비가 와요. 요거는 내렸지만 지금 뒤에는 꿈속에서 기다려요. 이렇게 올린단 말이에요. 알겠죠? 네. 네, 좋았어요. 그러면 다시 올라가서 비가 오면 그리워요 한번 불러볼게요. 비가 오면 그리워요. 그리우면 비가 와요. 한시도 뗄 수 없는 지독한 내 사랑아. 다시 한번 해볼게요. 한시도 뗄 수 없는 지독한 내 사랑아. 여러분이 한번 해볼까요? 시작. 한시도 뗄 수 없는 지독한 내 사랑아. 좋았어요. 일단은 설명을 듣고 한번 해볼까요? 한시도 뗄 수 없는 이에요. 내렸다 올라간 겨. 맞아요? 콩나물 대가리 보이세요? 한시 앞에 한시 두 글자 동그라미 치고 뗄 한 글자 땡겼다가 밀 겁니다. 한시도 뗄 수 없는 이에요. 시작. 한시도 뗄 수 없는. 그렇지. 때려다가 내려가는 화살표도 그려놓으면 나중에 부르기 좋으실 거야. 한시도 뗄 수 없는. 다시 한번 시작. 한시도 뗄 수 없는. 없는처럼 한 박자가 두 개 연속 이어지면 노래를 끊어 부르세요. 없는에다 짝대기 그어서 끊어버리세요. 나중에 지독한 내 사랑아. 시작. 지독한 내 사랑아. 내에다가 제가 체크해놨습니다. 액센트 한번 주세요. 자, 보시면 이제 여기서 한 개 설명할 게 뭐냐면 쉼표야. 노래를 저를 잠깐 보세요. 한혜진 씨가 노래 부를 때 한혜진 씨는 노래를 이렇게 끌고 다니면서 막 간드러지게 부르는 가수가 아니지. 한혜진 씨는 노래를 터프하게 불러. 허스키한 목소리로 노래를 던지듯이 부른다고. 그거를 쉼표로 표현한 거야. 한시도 뗄 수 없는 지독한 내 사랑아. 이게 아니고 쿵. 한시도 뗄 수 없는 지독한 내 사랑아. 이렇게 끊어 부르라고 하는 거야. 그래서 중간중간 쉼표 있죠. 그죠? 그렇게 부른다고 생각하세요. 한시도 앞에다가 쿵 이렇게 한 글자 써놓으세요. 한 박자만 쉬고 부를 거야. 무슨 소리냐면 쿵. 한시도 뗄 수 없는 지독한 내 사랑아. 이렇게 끊어서 부를 거예요. 시작. 쿵. 한시도 뗄 수 없는 지독한 내 사랑아. 그렇죠. 완벽해요. 지금같이 부르세요. 그러면 비가 오면부터 한번 이어서 한번 불러볼게요. 시작. 비가 오면 그리워요. 셋 넷. 그리우면 비가 와요. 셋 넷. 쿵. 한시도 뗄 수 없는 지독한 내 사랑아. 아, 셋 넷.
기다리다 잠들어요. 어샌데 꿈속에서 기다려요. 요를 좀 길게 부를 거예요. 요 뒤에다가 길게 이렇게 써놓으세요. 꿈속에서 기다려요. 눈시울 반짝이는 깊은 밤. 시작. 눈시울 반짝이는 깊은 밤. 3층에서 2층으로 1층까지 내려오는 거예요. 다시 한번. 눈시울 반짝이는 깊은 밤. 거기도 중간중간 쉼표 보이세요? 거기도 끊어 부르라는 거예요. 기다리다 잠들어요. 꿈속에서 기다려요. 눈시울 반짝이는 깊은 밤. 이렇게 부르라는 겁니다. 네모 네 줄 불러볼게요. 시작. 비가 오면 그리워해요. 샌데 그리우면 비가 와요. 샌데 풍 한시도 뗄 수 없는 지독한 내 사랑아. 아 샌데 기다리다 잠들어요. 샌데 꿈속에서 기다려요. 눈시울 반짝이는 깊은 밤. 돌아온다 했잖아요. 시작. 돌아온다 했잖아요. 지금 보니까 이 노래는 계속 두 글자씩 부르면 되겠다. 맞죠? 돌아온다 했잖아요. 내려오는 거는 시작. 겨울 지나 벚꽃 피는 봄날에. 시작. 겨울 지나 벚꽃 피는 봄날에. 음정도 똑같고 콩나물 대가리 네 개씩 있으니 두 글자씩 똑같이 네 번 부른다고 생각하면 되네. 그죠? 겨울 지나 벚꽃 피는 이렇게 부르면 되는 거네. 그죠? 봄날에 돌아온다 했잖아요. 아요 그 밑에 돌아온다 했잖아요 있죠. 끝에 두 번째 줄 아요에다가 올라가는 화살표 하나 그려놓으세요. 그거 이 노래는 다 잘 불러지는데 요게 헷갈려. 그 위에 세 번째 줄에 처음에는 돌아온다 했잖아요 아요가 내려왔죠. 맞습니까? 근데 밑에 줄 밑에 거에는 돌아온다 했잖아요 위로 가잖아. 했잖아요. 그래서 제가 아예다가 체크를 해놨습니다. 요것만 헷갈리지 맙시다. 위에 거 해봅시다. 돌아온다 했잖아요. 시작. 돌아온다 했잖아요. 밑에 거. 돌아온다 했잖아요. 그렇지. 이미 떨어져 버린 그대. 시작. 끝에 잘 보세요. 그대야 그대. 시작. 그러면 세 번째 줄부터 한번 불러봅시다. 시작. 돌아온다 했잖아요 겨울 지나 벚꽃 피는 봄날에. 돌아온다 했잖아요 이미 떨어져 버린 그대. 버린 다음에 쉼표 있는 거 보이시죠? 노래 다 끊으세요. 그럼 이제 우리 빠르게 부르는 거 비가 오면부터 끝까지 한번 불러봅시다. 준비하시고 시작. 비가 오면 그리워요 어샌데 그리우면 비가 와요 어샌데 쿵 한시도 뗄 수 없는 지독한 내 사랑아 어샌데 기다리다 잠들어요 어샌데 꿈속에서 기다려요. 샌데 눈시울 반짝이는 깊은 밤. 원, 투, 쓰리, 포. 돌아온다 했잖아요. 헛. 겨울 지나 벚꽃 피는 봄날에. 돌아온다 했잖아요. 이미 떨어져 버린 그대. 앞부분은 제가 할게요. 뒷부분 여러분들이 한번 불러볼게요. 느껴보세요. 가로등 밑에 내 품에 안겨
시름에 돌아온 단돈 약속 무정한 맹세였나 스리스 소주잔에 그리움 담아 꾹 삼킨다 준비하세요 1, 2, 3 세대다는 표. 요럴 때는 첫 번째 가사를 세게 불러줘야 돼. 물론 선이 높아. 익선동 골목 이 느낌이어야 돼요. 시작. 익선동 골목. 그렇죠. 종로상가부터 시작. 종로상가 익선동 골목. 완벽합니다. 이게다가 액센트를 주면 훨씬 잘 불러진다고. 종로상가란 멜로디는 이 노래가 시작되면 전주에 나와. 전주에 나와요. 보세요. 노상가 한번 나오죠? 한번 더 나올 겁니다. 들어보세요. 종로상가 이렇게 두 번 하고 시작하니까 요걸 따라서 하니까 처음에 어려울 게 없겠다. 그죠? 익선동 골목 요것만 하면 돼요. 알겠죠? 자, 다시 한번 불러볼게요. 시작. 종로상가 익선동 골목 가로등 밑에
제가 가로동 동그라미 밑 한 글자에다 체크해놨어. 그죠? 밑 뒤에 빨래줄이 있으니까 밑에 이렇게 부를 겁니다. 가로등 밑에 시작. 가로등 밑에. 그렇죠. 내 품에 안겨있던 시작. 내 품에 안겨있던. 제가 지금 품에 동그라미 안에다가 액센트 이런 것만 눈으로 보세요. 내 품에 안겨있던 시작. 그대 시일루에 시일루에 두 글자씩 돼 있어. 시일루에 거기에다가 실에다가 제가 올라간 화살표. 그대 시일루에 시작. 그대 시일루에. 그렇죠. 여기는 브루스 천천히 부르는 노래니까 처음부터 여기까지 한번 불러볼게요. 시작. 종로상가 익산동 골목 가로등 밑에 내 품에 안겨있던 그대 실루에. 좋았어요. 그대 앞에다 내려간 화살표 하나 그려보세요. 여러분이 한번 불러보세요. 종로상가 시작. 종로상가 익산동 골목 실루엣만 잘했으면 됐어요. 내 품에 안겨있던 안에다가 조금만 힘 줘볼게. 내 품에 안겨있던 시작. 내 품에 안겨있던. 그렇죠. 안에서 문제가 생긴 거예요. 안을 세게 안 하면 안 부르니까 좀 이상하게 들린 거예요. 그대 실루에 돌아온 다던 약속 시작. 지금도 마찬가지로 제가 표시한 것만 보세요. 돌아 땡겨주시고 다던을 세게 부르는 거예요. 두 글자씩 아까 말했죠. 이 노래 계속 두 글자씩 부르고 있었다고. 돌아온 다던 약속이에요. 시작. 돌아온 다던 약속. 무정한 맹세였나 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 맹세. 왜 안 따라 사는데? 내가 미친놈이다 이러는 게 아니라니까. 이게 입이 붙어야 돼요. 맹세였나 시작. 맹세였나 돌아온 다던 약속 무정한 맹세였나 쓰디쓴 소주잔에 그리운 담아 소주잔에 그리움 담. 네 글자씩 동그라미 전환이네. 맞습니까? 쓰디쓴에다가 짝대기를 탁탁탁 그어서 노래를 세 글자를 끊어보세요. 쓰디쓴 소주잔에 그리움 담아예요. 시작. 쓰디쓴 소주잔에 그리움 담아 꾹 삼킨다. 이건 아까 했잖아. 처음부터 그럼 네 줄 한번 불러볼까요? 시작. 종로상가 익산동 골목 가로등 밑에 내 품에 안겨있던 그대 실루에 돌아온 다던 약속 무정한 맹세였나 쓰디쓴 소주잔에 그리움 담아 꾹 삼킨. 살고 잘한다. 딱 두 군데가 헷갈려. 조금 어려운 게 무정한 맹세였나 요거 세였나 요게 조금 잘 안 될 수도 있어요. 그대 실루에 요거랑 그게 두 개가 조금 헷갈리는데 지금 여러분 너무 잘하고 계시니까 다시 한번 이번엔 빠르게 불러볼게요. 네 줄 시작. 종로상가 익산동 골목 가로등 밑에 내 품에 안겨있던 그대 실루에 돌아온 다던 약속 무정한 맹세였나
쓴 있음 소주 잔에 그리움 담아 꼭 삼킨다. 비가 오면 그리워요. 비가 오면 비가 와요. 한시도 될 수 없는 지독한 내 사랑아 기다리다 잠들어요. 꿈속에서 기다려요. 눈시울 반짝이는 깊은 밤 돌아온다 했잖아요. 겨울 지나 벚꽃 피는 봄날에 돌아온다 했잖아요. 이미 떨어져버린 그대. 아우 잘한다 잘한다. 한번 일단 둘러보고 앞에는 슬로우 네 줄, 그 다음부터는 비가 오면부터는 디스코 댄스곡 두 곡 부르는 느낌일 겁니다. 한번 같이 불러볼게요. 문제없이 불러주는데 정로상가 그죠? 시작. 제가 체크해놓고 동그라미 쳐놓고 한 것들 보면서 이렇게 혼자 천천히 익듯이 콩나물 대가리를 눈으로 보면서 책 읽듯이 연습을 하는 게 노래 연습에는 제일 좋은 방법이에요.
지금 그래서 제가 조금 악보에다 지저분하게 낙서 같은 걸 해놓는 거니까 보시면서 연습하세요. 알겠죠? 처음부터 끝까지 뒤지게 빨리 한번 불러보고 반주 들고 부르고 오늘 수업 마치도록 하겠습니다. 준비하세요. 시작. 청노산과 익선동을 목 가로도 밑에 내 품에 안겨있던 그대 신우에 돌아온 단단 약속 무정한 맹세였나 슬기 쓴 소주잔에 그리움 담아 삼킨다. 기다렸다가 다다다다다다다 비가 오면 그리워요 오센네 그리우면 비가 와요 오센네 쿵 한시도 뗄 수 없는 지독한 내 사랑아 오센네 기다리다 잠들어요 오센네 꿈속에서 기다려요 눈시울 반짝이는 깊은 밤 기다렸다가 원, 투, 쓰리, 포 돌아온다 했잖아요 헛, 겨울 지나 꽃이 피는 봄날에 헛, 돌아온다 했잖아요 헛, 이미 떨어져 버린 그대 됐네요 오늘 배운 노래 종로상가 이거 괜찮은 것 같으니까 이것도 연습해보시고 한혜진 씨 노래는 여러분들이 원키 그대로 부르시면 돼요 올리지도 내리지도 마시고 노래방 가서 그냥 한혜진 씨 노래는 그냥 부르면 돼요. 알겠죠? 마저 부르면서 오늘 수업 마치겠습니다. 오늘도 저랑 노래 불러주셔서 감사하고 한 주 잘 보내고 다음 주에 봅시다. 수고하셨습니다.